계속 가보도록 하죠. Previously on Alan Wake, Alice has been kidnapped. Alan, please help me. Alice? You'll do exactly what I say if you ever want to see your wife again. I can't tell anyone except my agent, Barry. Damn it, Barry, they'll kill her. You're my best friend, and I'm worried that you're not right in the head. The ransom is a manuscript I supposedly wrote that's coming true before my eyes. It happened just the way it was on that page. So dark. I have found only a few scattered pages. I want the entire manuscript. The deadline is in 2 days. I found Mr. Wake's pages. Good girl. Ransom. How the hell did she get her hands on the manuscript anyway? I don't know. She's resourceful. I told you you were too hard on her. Listen, I found out all sorts of interesting stuff while I was digging around. Yeah. Mr. Wake, it's Sheriff Breaker. We have an FBI agent here, Agent Nightingale. FBI? He's anxious to see you. You'd better come to the station. Okay, I'll be right over, Sheriff. Let's make this quick, huh? Help you folks? Name's Randolph. I'm the manager. We're looking for Rose. Works as a waitress down at the diner. Rose, sure. Nice girl. Who wants to know? I'm Alan Wake. The writer, huh? I heard on the radio you were visiting. Well, 야, 라디오에서 왔다는 얘기 들었다는 거 보니까 말하지 말랬는데도 말한 거지. 어서 오세요, 사장님. I found all sorts of weird stuff from the local newspaper's archives. This place is crazy. Disappearances, mysterious deaths, urban legends come true, and get this. Most of this stuff takes place around Cauldron Lake. 콜드런 호수가 얘 별장 있던 데죠. The Indians thought the lake was a doorway to the underworld. I'm the God-fearing type myself. I don't hold with that sort of thing. Yeah, okay. Anyway, there was an island there owned by a guy called Thomas Zane. Now, some of the articles I found about him make him out to be a famous writer. But I ran a bunch of searches, couldn't find a single thing he wrote. 근데 그 Zane was heavily into diving. So much so that the place 별장에 토마스가 지은 그 책이 있었잖아. A volcano under the lake erupted in 1970 and Zane went down with the island. 이분은 전역군인가 본데? 아, 전 뭐라고 하지 이걸? 퇴역군인? 예. 군화 군복 입고 뭐. 다리를 저는 거 보니까. 어이구. 야, 무슨 야. 아무리 토네이도가 뭐 거시기라도 여기까지 배가 여기까지 날라갔네. 의족인 것 같아. 한쪽 다리는 의족인 것 같아요. Barbara Jagger drowned in Cauldron Lake just a week earlier. They were lovers. Sure, Jagger's a local spook story. The scratching hag comes for you in the dark. Childish stuff like that. Anyway, 그 할머니가 그 할머니 아니야? All of the articles about this stuff were written by Cynthia Weaver. I asked around, and she's that crazy bag lady you met. What, the lamp lady? She can be a little loopy, but she's not homeless or Yeah, anyway, she knew both Jagger and Zane before they both died, and she had some kind of a breakdown. Oh, 뭐야? 까마귀들. 야, 위장막 쳐놓은 거 봐. 야, 야, 쓰레기통 있는데 무슨 위장막을 왜 쳐놔? 야, 무슨. 야, 정말 군인 정신이 아주 그냥 몸에 배어 있는 사람이구만. Come on, mister. I'll take you to Rose's trailer. 위장막 쳐놨어. 아, 저 쓰레기통 있는데 내가 왜 위장막을? 저 쓰레기 버리는 데구만. 딱 보니까. Well, mister. This here's Rose's trailer. 이게 트레일러야? We're just here to talk to her, pal. 야, 무슨 이게 야, 이게 트레일러래. 야, 굉장히 좋구만. 이야, 야, 진짜 굉장히 좋구만. 이게 와,
여긴 페인트 칠 좀 다시 해야겠다. 이 나무만 페인트 칠 다시 하면, 예, 산뜻해 보일 것 같은데. 이 여기만 겁나게 낡았네. 위에는, 예, 긁어내고, 페인트 칠을 다시 하던가, 위에도. 안녕하세요. Welcome to Oh dear. Mr. Wake. I'm 말투가 이상하죠. Rose, you have my manuscript? Oh. Oh yes. Yes. Please come in. Hey, this is really good. Rose. Yes. My manuscript. I really need it. I understand. I know what you need. A muse to inspire you. Oh, for Barry? She doesn't have anything. Yeah, hey, Al? Al, what's... Oh... Barry! What? 커피에다 뭐 탔어. What? 와, 저 컵은 안 깨지네. 유리로 된 게 아닌가 봐요. 제가 제거 같은데? 저 할머니가? 바바라 제거가 일주일 전에 자살을 했다고 했잖아요. 바다에 빠져서. 아까 말했잖아요. 그 퇴역군인 같은 아저씨가 관리인이라는 사람이 말했잖아. I felt nauseous, hungover. 아, 관리인이라나 아니면 베리가 말했나. I can't tell reality from dream anymore. But it seems I have an imaginary editor to help me. She's an old woman in a funeral dress. I call her Barbara Jagger. She's very strict. I'm writing faster and faster. 가혹한 편집이 이루어진대. The edits are getting very aggressive, and each day there's less of me and more of her. I hate it, but I know she's right. She promises me I can save Alice this way. She knows 앨리스를 그 인질 어, 그 삼아서 미끼 삼아서 얘한테 이런 일을 계속 시켰나 봐. The genre of the story seems to be shifting. It's turning into a horror story. I'm getting close. I can feel it. 중간중간에 저런 텔레비전으로 자기가 했던 기억들을 얘한테 알려주는 거지. 그러니까 플레이하는 사람한테. 벌써 밤이야. Welcome to the Oh Dear Diner. What can I get you? 얘는 너기 나갔는데? I couldn't work up much hate for Rose. Something had used her to get to me and left its mark. First refill is free. Milk and sugar on the counter there. Would you like to hear today's specials? Thank you. A nice day. 어쩔 수 없죠. Come back soon. My gun and flashlight were gone. I'd have to find a way to get Barry into the car as quickly as possible. There was no time to waste. 어, 지금 저녁이 됐고 후레쉬하고 총도 없어요. 예. 일단 적을 만날 위험은 없단 소리겠지 지금? 아무것도 없는데 적이 나오지 않을 거 아니야. 차에 봐서 빨리 그걸 가져오죠. 어, 이거 뭐야? 맥주 캔 괜찮아? I just stepped outside to catch a breath of fresh air. Let me tell you, the weather's getting heavy. Nights like this make me especially glad I'm here talking to you. 이 할아버지는 매일 밤 참 이 할아버지 나에 대해서 말 안 한다고 해놓고서는 라디오로 이미 말했어. 유명 작가가 휴가차 동네에 왔다고. Is it just me? Well, perhaps it is. But I hope I can make the night a little bit easier to get through. Caller, you're on KBS. 뭐 방송인이니까 뭐.
뭐 10분 예약합니다. What's on your mind, Walt? Well, I ain't the way you are, but... 이름은 밝히지 않았죠. 아, 이름까지 밝혔나? 아, 아까 이름은 밝히지 않았나? 그 얘기는 안 했고 그냥 유명 작가라고 했으니까. Well, you sound like a man with a problem, Walt. Yeah, 아, 얘 월터가 얘 걔 아닌가? 술 취해가지고 싸움했다네. Something like that, Walt. Yeah. Well, you know, he's a, you know, Danny. 그런 거 같은데. And they let me bail today. And now I'm just alone here at the window, you know. 그때 구치소에 있던 사람. 불켜달라고. I was just outside looking up at the sky above our broadcast tower, thinking the same thing. What are you waiting for, Walt? I don't know. You know, something's gonna happen. You know, I think I better go. Well, maybe. No, thanks, Pat. Well, good luck to you, Walt. 오늘 날씨 정말 이상하대. Really something else, huh? 오늘뿐만 아니라 다른 날도 그랬던 거 아닌가? 일단 차 있는 쪽으로. 어? 저기 그 관리인 아저씨 있는데? 큰일 났어요 관리인 아저씨. 저 베리 좀 같이 들어서. God knows what you've done to that poor girl. This is Agent Nightingale, FBI. Get him. 어, 이게 나이팅게일이라고? FBI라고? 나를 체포한다고? Stay right where you are. 오, 야! 오, 매트릭스의 한 장면이. 오, 매트릭스의 한 장면이. 야, 무턱대고 총을 쏘는 게 어딨어? What are? I'm standing right here, you got. 일반인도 있었고. 완전 막무가내인데 저거? I hated to leave Barry behind, but there was no way I'd miss my appointment with the kidnapper. Give it up, Mr. Wake. Come on. 경찰 피해서 가야겠죠? 저 완전 막무가내인데? 근데 나 아무것도 없잖아. 아무것도 없지. 뭐 가다가 없겠죠. 총이랑 플래시라이트랑. 근데 이상한 게 만약에 이게 얘가 문득 드는 생각인데 작가였으면 얘가 쓴 대로 지금 일이 일어나는 거면 그리고 편집을 편집을 그 제거 할머니 그 할머니가 했다면 얘한테 이렇게 얘가 살아날 수 있는 이런 방도를 마련해 놨다는 게 신기한데. 걔가 편집을 감행했다면. 뭔가 중간중간에 후레쉬나 총 같은 게 있잖아요 얘가 쓰기 위해서. 그런 걸 놓는 것도 이제 그거에 의해서 이제 그 쓴 소설에 의해서 거기에 놓여져 있는 게 아닐까 싶은데. 만약에 그렇다면 편집을 했던 제거가 그런 걸 가만히 놔뒀을 리가 없었을 텐데. 그것도 이상하단 말이야. 이거 뭐야 또. 아니 어이 오 보세요. 아무도 없나? 사람은 아무도 없어요?
보안관은 항의하는 거죠. 총을 왜 마음대로 쐈냐고. 근데 FBI 저 나이팅게일 쟤네 막무가내네 그냥. 뭐 일단 무선을 약간 엿듣긴 했지만. 어? 야 무장 뭔 무장을 하고 있어? 나 무장 개뿔 하나도 없구만. 완전 쟤 무슨 허위사실 막 하고 있어. 나쁜 놈이야 저거. 어 총소리? 왜 총을 쏘지? 뭔가 이상해. 쟤네들 어둠의 세력한테 당하는 거 아니야? 그런 거 같은데? 그런 거 같은데요? 저 어둠 걔네들한테 당하고 있는 거 같아. 야. 근데 후레쉬도 있고 총도 있었는데 저렇게 쉽게 당하나? 작가보다 더 못 싸우는 건가? 어? 아이씨 괜히 마음 놓고 있었는데 깨져버리네. 아 여기 또 경찰차가 올라와 있어. 야, 내가 무슨 특수부대원이냐? 내가 무슨 특수부대원도 아니고 작가인데 왜 경찰들을 다 죽였대 나보고 또 나한테 다 뒤집어 씌우고 있어. 무장 안 했는데 무장했다고 그러고. 아이 저 나쁜 놈 좋아. 어 헬리콥터 소리도 들리는데? 오! 피했어요. 뭐야? 오! 야 까마귀 떼한테 쫓겨. 오! 까마귀 떼한테 떼한테 당했어. 아니 까마귀 떼는 쟤네들은 몇 마리나 있는 거야 도대체? 우와 터졌어. 나 미치겠다 진짜. 쟤네들도 까마귀들도 어둠으로 보호되고 있어서 총을 쏴도 아무렇지도 않은 건가? 몸으로 부딪혀도? 어 멀리 볼 수 있네요. 지금 이쪽으로 떨어졌는데 이게 최대 확대된 거고 저기 비신 저기 주유소 아닌가? 그때 거기 스타키 뭐 그거 관리하고 있던데. 어 이건 뭐야? 무전기인데? This is Jane. Mulligan Thornton, come in. Over. Thornton here. Jane, we got both Wheeler and Rose in custody. 윌러가 누구야? Why they were? Hey, what you doing? Come on. Sit down and give me that. Jane, Mulligan here. Over. Go ahead, Mulligan. Over. We got Wheeler and Rose here. Wheeler's drunk or hopped up. 나 윌러가 베리인가 보구나. 베리 윌러인가 보구나.
FBI 요원은 술 마시고 술 마셨고요. Well, whatever. Anyway, Rose is just being plain weird here. You better get Doc in to take a look at both. Over. Gotcha. You better get them here quickly. The Fed's gonna want to interview Wheeler. Over. Oh yeah, I bet it does. Looks like they have a lot in common. Mulligan out. 일단 베리는 예, 그 잡혀가긴 잡혀가더라도 완전하게 안전하겠죠. 일단 잡혀간 거니까. I could see the lights of the radio station in the distance. 어? 아, 저기 아우 라디오 스테이션이구나. 잘은 안 보이는데 라디오 스테이션이라고 살짝 보이긴 하네요. 저로 가볼까? 아, 나 근데 아무것도 없어가지고 불안하다. 아무것도 없어서. The broadcast tower in the distance was part of the local radio station. Main seemed like a decent guy. Perhaps he could give me directions to the coal mine. 일단 납치범한테 그 만나기로 한 시간이 좀 남긴 남았나봐. 이건 또 뭐야? Unnatural shadows clung to the gate. The darkness that was after me was trying to stop me. I wouldn't get through without a light. 프레시라이트가 여기 근처에 있다는 소리인 것 같은데. 프레시를 한번 찾아보죠. 저걸 없애려면 프레시가 있어야 될 거 아니야. 발전기? 발전기 어디 연결된 거지? 어어 저기 비트다. 사용하기. 아. The old generator conked out. I'd have to see if I could fix it and try again. 아, 이 기름통 왜 이래 이거? 발차기, 야, 야! 이 불안불안해. 이거 떨리는 게 또 어 뭐야? 또 발차기 발 어 이번엔 안 되네. 저기 없어졌으니까 이제 필요 없다는 건가? 나 후레쉬 하나 줄 줄 알았더만 후레쉬는 안 주고 예 저 전조등 뭐 전조등은 뭐 저렇게 사용하는 거구만 라는 거 알려주는 건가? 아 이런 산길을 혼자 터벅터벅 무섭겠다. 난 절대 난 시골 산길도 참 무서워서. 어 뭔데? 오 소전등? 총은 총은 없어. 어 뭐야? 야 빛만 비추면 다 없어지는구나. 어둠의 그 그거든. It took me a moment to recognize the flashbang grenades. They were an ideal weapon for my situation. 성광탄. 오 성광탄 겁나게 많이 주는데? 성광탄을 엄청 많이 줬어요 지금. 한 6발 줬어. 지금 이제 건설사 세대째 본 거예요. 세대가 지금 뭐야 씨, 아, 저 한 대 얼마나 하는데 이런 생각이 들지. 성차 쓸 때가 있으니까 이제 애들 나올 것 같은데.
그렇게 하고요. 애들 모아서 한 방에 죽이죠. 오! 피하고요. 꽝! 와우! 우와! 피하고! 오! 아, 너무 아껴 쓰려고 하다가 안 되겠다. 막 써야겠다. 어, 빛이 있어요, 저기. 자, 피하고요. 어, 뒤에도 있어요. 오와. 어, 성광탄 수류탄인데, 수류탄. 쟤네들한테 완전 수류탄처럼. 효과가 일단 두 발 썼는데 이제 꺼질 것 같은데 이거? 어, 성광탄. 어, 또 성광탄을 뭐 네 개나 또 줬어요? 어, 라디오다. And here's another call. You're on KBFFM with Pat Main. It's Milt Peabody, Pat. What's on your mind, Milt? Well, I live near the trailer park, Pat, and there's a big ruckus going on over there. Well, that's just up the road from me, too. What's going on, do you know? I don't know, but there's a bunch of police cars there, lots of sirens, a helicopter buzzing around, and I think I heard some gunshots. Gunshots? Yes, sir, like from a pistol. So can you find out what's going on? Because it's just next door, and they're popping off guns there. They're still shooting? No, it was maybe 10-15 minutes ago. 벌써 10에서 15분 정도가 지난 거야. 근데 실제 시간도 10에서 15분 정도 지난 거 같은데. Okay. You'll hear it here as soon as I hear from them. Okay, thanks. 마을 이야기는 저는 라디오로 이렇게 하나 봐요. 여기는 TV는 있는 거 봐서 TV에서 나오는 거 같긴 한데. TV는 마을 소식을 저렇게 빨리는 모르죠. 오! 오, 뭐야? 아, 피하기를 잘못 피했어. 아, 왜 이렇게 죽어도 되냐? 미안하다. 내가 컨트롤을 개발해버리라. 자, 피하고. 오, 피한데! 오케이, 어, 나. 아, 빨리 차라. 조금씩 차요. 어느 정도까지는. 더 이상 안 차서 그렇지. 야. 꽝! 6발 남았어요. 어, 저기 경찰차인 저기 성광탄 또 있을 것 같은데? 4대째예요 지금. 참아. 오호! 자, 피하고요. 하고요. 꽝! 세 개였고 하나 썼네. 괜찮아, 괜찮아. 라드스테이션 거의 다 왔어요. 야, 이 성광탄이 정말 대박이야, 대박. 수류탄은 가까이 있으면 안 되잖아요. 성광탄은 내가 가까이 있어도 나는 안 죽잖아. 근데 앞에 안 보이긴 하지만 살짝. 정말 예, 최강이지, 최강. 야, 달려, 그냥 달려! 얼마 안 남았어! 오! 오! 우!
through mine. 도망치기 선수. 야, 도망치기 선수야. 잘 달리지 못하지만 영화 같은 액션으로. 왔어요. 어, 이 서 있네. 앉아 있는 게 아니라 서서 방송하나? 저 로나라는 사람은 아주 그냥 귀족주의에 젖어 있는 사람이구만. 지는 뭐라고 있어? Come on in, Mr. Wake. Oh, I'm so glad you could find the time to do this, Mr. Wake. Yo, 어떻게 이렇게 바로? Whoa, everyone calm down. Put the gun down. We're all friends here, right? Cool your jets, Nightingale. We got him. Whoa! What the hell's the matter with you? There's a civilian. 저 미친 거 아니야? 총을 쏘고 보네 그냥. 아니 저건 강도나 다름없지 무겁잖아 그냥. 지가 쟤는 왜 나를 저렇게 미워하는 거야? That's what you get for naming a book The Sudden Stop. It was probably good I hadn't had the chance to tell Maine where I was going. I'd have to lose the cops and find my own way to the mine. 광사? 어, 이거는 성황탄이에요. 성황탄이 아니라 플레어. 플레어를 주는 거 보니까 또 플레어 쓸 때가 있나 보네. 네, 총은 개뿔 하나도 없고요. 총이 없으니까 정말 답답하다. 오! 자, 플레어. 빨리. 오케이. 야, 됐어. 오, 총, 총, 총! 리볼버 타냐? 샷건 타냐? 샷건도 있는 건가? 네, 성황탄은 또 있죠? 있어요, 그대로. 오, 뭐야. 갑자기 나타나네. 아, 여기를 지나가면 나타나게 되겠구나. 네, 한방 써야죠. 자, 피하고요. 피하고요. 오! 오! 아, 나 리볼버 있지, 참, 이제. 리볼버 있어. 아, 총 있다는 걸 또 깜빡했네. 자, 여기 리볼버가 또 있어요. 아니, 리볼버가 있다고. 딱 한탄창 있네. 6발. 응? 뭐라고 적혀있는거야? The darkness control the taken. 오! 샷건! 오! 겁나 많아요. 오! 야! 꽝! 아유, 다 나갔어! 피하고. 오! 오! 야! 한 번 더! 꽝!
빨리! 아유, 빨리! 빨리 터졌어야 되는데, 좀, 한발 늦게 터졌어, 씨. 성황탄으로 바꾸고, 아, 나, 개떡 같은. 안에서 하지 말고. 자, 피하고. 한 방에 다 모아. 한쪽으로. 자! 빵! 오케이! 아, 그래도 많이 남았는데? 야. 빵! 됐어요. 아, 됐. 자, 건전지라 리볼버 타냐? 자, 이쪽으로 가야 되는데? 아, 길이 있네. 어떤 거요? 아, 아까 그거? 그거 그거예요. 그냥 그 전조등 같아요, 저거. 아까 켜보니까 전조등 그냥 전조등이었잖아요. 아까 싸울 때 저거 이렇게 해가지고 싸우는 건가 봐요. 근데 나는 그냥 성광탄은 해결했죠. 아, 이쪽으로 가는 게 맞나? 길이 없는 것 같은데? 어, 저 원고 있어요. 저기 울렁울렁거려가지고. 어, 기차. 오, 보급품! 리볼버 타냐? 건전지, 샷건 타냐? 건전지. 말이 이상한데요? 무슨 말을 말 단어 단어를 끊어다가 조합해 놓은 것 같아. But that wasn't the only thing that hadn't been right with the call. She sounded wrong somehow. But she had called me. 이쪽으로 화살표 표시가 있었는데. 이 안에? 오, 리볼버 타냐? 사건 탄. 건전지랑 조명탄 세 개. 아, 이제 쟤네들 나왔다, 나왔다. 자, 피하고요. 좋아. 쟤네들 빨리 하고요. 얘네들 세 명 있다 이거. 오케이. 끝. 리볼버 타냐 여기 있으니까 그래서 리볼버 쓴 거예요. 어, 저기 원고 또 하나 있네.
I could see a railway bridge up ahead, and a warehouse of some sort on the opposite shore. I hoped I could find a car from there. 다리를 지금 건너간다는 소리 같은데? Follow, 따라가라. 어 뭐야? The darkness that was pursuing me was growing stronger, and it was taking over everything in its path. 왠지 저도 가면 안 될 것 같은데. 뭐야? 갇혔어. 오! 우와! 야, 씨, 뭐지? 아니. Sort on the opposite shore. I hoped I could find a car from there. 어 저기 잘해야 되네. 예. 좀 위에서 떠서 떨리다가 갑자기 빵 와요. The darkness that was pursuing me was growing stronger, and it was taking over everything in its path. 여기죠. 자, 가까이다가 이거 성탄 하나 쓰고요. 오케이. 오! 우와! 아, 저걸 어떻게 Some sort on the opposite shore. I hoped I could find a car from there. 방법이 생각이 안 나는데? 좁아가 좀 조금 이게 넓으면 피할 수 있겠는데 좁아 가지고 갑자기 빵 튀어서 뭐야 가지고 배트맨의 최첨단 장비 이걸로 한번 해보죠. 자, 너무 멀리 오셨나? 아니에요. 됐어요. 아, 저 건전지 갈고. 오케이. 오케이. 오호. 깨고요. 오메, 이 좁은 데서 어 저도 있네. 떨어졌나? 무조건 직선으로만 날아온다는 걸 이용해야 돼. 또. 무조건 직선으로만 날아온다는 걸. 오호! 됐죠? 이거 쏘면 터질려나?
빡칠 것 같기도 하고. 잠깐만. 오, 저기 원고가 하나 있네. 원고 짓고요. 문 될 수 있는 길이 있나 지금 했는데 없네. 이쪽으로서 가는 건가? 아, 여기 사다리가 있구나. As a teenager, just started to get interested in writing. Stephen King had been a source of inspiration to me. I thought about all the inanimate objects that had come to life in his books. 오, 고성능 손전등? No one saved a good horror story. Certainly not the protagonist. That's what makes them fun. This was anything but. The darkness could possess anything, and it was getting closer. 어, 리볼버? 건전지? 고성능 손전등? 여기 왠지 애들 겁나게 나올 것 같은, 예, 느낌이 들죠, 왠지? 일단 쏠 수 있는 거, 이거 쓰면 터질 것 같아요. 이거랑 빨간색으로 됐죠, 이거랑 위치를 잘 기억해야 될 것 같아. 여기랑 여기 네 개. 저기 보급품 있고요. 저 안에 뭐가 하는 게 있죠? 저게 뭔지 모르겠지만, 일단 저기 가서 저부터 한번 해보자. 아, 보호품부터. 건전지. 그죠? 일단 저기 빨간색 보이는 거 저부터 쏘죠. 오케이! 꽝! 오케이. 오케이. 오! 피하고. 오! 피하고! 오! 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 예, 옆에. 빨리 재생, 빨리 재생도 안 해놨구나. 제가 피하고요. 어디냐? 피하고. 무슨 황소 같아. 투하는 게 뭐냐? 코퍼 알 오륙님 어서 오세요. 좋아요. 리브로버 타임 먹고요. 내 말이 나오는 거였네. 겁나게 많이 나올 줄 알았더니. 뭐야! 너 혼자냐? 혼자 할 리가 없지! 혼자 할 리가 없지! 피하고! 피하고! 투처럼 또 달려와요. 오, 맞았어. 제기를 제가서 빨리빨리 재장전하는 속도도 장난이 아니에요. 리볼버 이렇게 빨리 재장전을 할 줄이야. 아니, 빚 없나? 에너지가 너무 없는데. 에너지 항상 저중. 아, 잠시만요. 저것도 안 해놨구나. 안 보이지? 자, 로고 바꾸고. 아, 리타이트. 아, 그것도, 예, 엄청나죠. 뭐라고 적혀 있는 거야? In night, you can hurt them. 빛 속에선, 예, 뭐. 어, 빛이다. 자, 얘는 최고. 어, 뭐야? 뭐야? 나 뭐에 맞은 거지 지금? 일부 탄약 가고 조명탄 리튬 전지하고. 예, 건전지는
뭐 있다. 이거 나이트 스프링 거 같은데? 나 이거 섬뜩한 환상 특급 같은. Covering a vast cosmos of madness and horror. All too often the stars are right in Night Springs. Tonight's episode, a family occasion. Journalist Alvin Derlis trip to study the local customs. 이것도 재밌어 보여. 이것도 재밌어. You change your minds about this. Ancient customs, local mythology. My editor loves this kind of stuff. Well, Mr. Derlis, we don't want to feel like we're on exhibition, but you have demonstrated the seriousness of your intent. Oh, I am serious. Really, just do your thing. I'll stay out of your way and observe. Actually, I thought you could assist us. I'm afraid we are a man short. It would provide you with an intimate perspective. Could I really? Of course, Mr. Derlis. Well, I guess that's the least I... What would I have to do? Oh, here. Let me show you with a kiss. I... What did you... 뭐야? Oh, Mr. Derlis. Love well, please, Nixie Burka, the dweller in flesh. Your body shall host a thousand young. Now shall be glory. Learned a harsh lesson. If you go looking for mythology, it may come looking for you. And such quests always bear fruit. In Night Springs. 흑백 영화가 공포 영화가 돼 있으면 더 무서운 것 같아. 원고. 오 뭐야? 에너지 벌써 닳았어. 오 여기 이거 보급품이 많지? 오 저건 뭐야? 오 애들에다가 오. 우와 가마를 찾았다. 오와 야야야 오 피 오! 이거 깨지는 것 같아요. 아, 또 있어. 오, 피하고! 아유, 야, 아니! 예. 이럴 때 쓰라고 성황탄을 준 거죠. 저 위에서 성황탄 세 발을 준 거구만. 자, 성황탄. 거의 다 했어요 지금. 거의 다 했어요. 거의 다 했어.
저거부터 빨리 죽여, 빨리. 자, 피하고! 아유, 왜 못 피해! 오호! 어, 피하고, 어, 피하고, 피하고! 오케이! 오메. 너희들 이제 아무것도 아니야, 임마. 저걸 상대하고 나니까 너희들이 우습게 보이는구나. 그래도 여기 넓은 장소잖아? 아, 뭐야? 피하고요. 재앙전 빨리빨리. 됐죠? 어, 또. 건전지. 어, 저기도 있네. 보급품이 많네요. 저거 싸우면서 쓰라고 보급품 많이 준 거구나. 자, 건전지도 20개 꽉 찼고요. 조명탄 11개. 11개나 있어. 되게 11개나. 14개. 탄약은 집지도 못하고. 예, 건전지도 꽉 찼고요. 여기도 건전지 있네. 건전지 많이 쓰더라고. 건전지 많이 났구만. 자, 에너지 꽉 채웠고. 이거 타고 가는 건가? 아, 1초지구나. 야, 이제 아침 된 거야. The coal mine wasn't far now. 나 돌산이라서 저렇게, 예, 이런 배경이 나오는 거지. 돌산이잖아, 돌산. And he would give me Alice. I wouldn't give him any other choice. A drowning man will clutch at a straw. 야, 그래? 이제서야 느끼기 시작했냐? 나는 아까부터 느끼기 시작했는데. 야, 이거 말이 안 되잖아. 어둠의 그게 동화 속 이야기가 아니라고. 아, 근데 운전하기가 정말 어려워. 제기를 빌어먹을 젠장을. 아예. 아휴. 이거 봐, 이거 막 꺾여. 낮이라서 마음이 편해. 햇빛이 비치니까 낮이잖아요.
다 왔어요. I was early. I was supposed to meet the kidnapper at noon in the main building. The coal mine was quiet. It was a museum now. 지금 박물관으로 돼 있대요. 여기로 말씀드릴 것 같으면 바로 당황해서 쓰던 물건을 보여주는 데죠. 자, 옛날에 사람들이 어떤 물건으로 이 탄광을 운영을 했을까? 자, 도끼가 있고요. 자, 여기 지금도 곡괭이도 있네요. 예, 군대에서 많이 쓰는 거죠. 아유, 저기 무슨 옷 같은 것도 있는데요. 예. 그 외에 물품들, 저기 램프도 있네요. 그 외에 물건들은 뭐 몸에다 차고 뭔가 탄광에서 일을 하는 데 쓰이고 있는 물건들이겠죠. 저도 잘 모르겠어요. 원고 있다. 드라이브 생각하면서 운전하면은 이런 산길은 뭐 좋죠. 탄광이라는데 왜 여기서 만나기로 했지? 여기 사람이 없으니까 만나기로 한 건가 여기서? The noon sun turned the place into a sauna. The day dragged on. Different scenarios ran through my mind. Ways of how I'd torture the kidnapper to get Alice back. Or the different horrible things he could have done to her. I imagined I had no way of knowing she was still alive. It was killing me. I was running on blind hope. It was all a waste of time. The bastard never showed up. 아, 나 여기까지 오는데 여기서 가까운 데인가 봐요. 미러픽으로 가야 된다는데. 오! 아, 또 저녁 되니까 어둠이. Maybe closer than ever before. 저녁 되니까 어둠이 또 난리를 치기 시작하는군요. 잠겼네. 뭐야? 건물 나가야 되는데? 전명탄, 건전지. 꽉 차서. 절로 들어가라는 건가? 왜 이리로 들어가서. 왜 이렇게 어렵게 나가냐? 뭐야 이거. 설마 기차들이 막 떠가지고 가지 않겠지? 뉴로봇 하냐? 겁나게 많아요. 뭔가 대량의 그 애들이 나올 건가 봐. 리볼버 탄약을 저렇게 무대기 두는 거는 그런 의미거든요. 꽝! 안 그래, 그래. 너도 임마. 또 뭐야. 아유, 너 나왔어요, 또. 자, 이쪽 피하고. 자, 이쪽으로. 어차피 직선으로밖에 못 오기 때문에 중간에 장애물이 있건 없건. 오케이.
또 나왔네. 또 나온 게 아니라 저거구만. 아이씨, 올 줄 알았는데 막혀가지고 못 왔구만. 됐어요. 이제 없겠지? 저 리볼버 탄약은 왜 저렇게 많이 준 거지? 불안하겠지? 성광탄. 성광탄 8발에, 아, 이게, 성광탄, 이것도 성광탄, 이건 플레어 아닌가? 자, 조명탄! 성광탄과 조명탄이구나. 조명탄 15발, 성광탄 8발. 이 위로 올라가야 되는 표시인 것 같은데 저거. 아, 여기 올라가는 데가 있네. 근데 안에 그 자식 있는 것 같아. 오. 빵. 있나? 또 있나? 또 있어. 와, 어? 다시 이쪽에서 이쪽으로 오겠죠? 그렇지? 오케이. 일단 물품 많아서. 예. 야, 저 뭐야? 어둠의 소용돌인가? 어, 여기 뭔가. 저기로 가야 되는 것 같은데? 빛이 저기 보이는데? 감전되지 않고 가는 방법? 전원을 끄래. 또 운전해야 돼? 아하, 나이스. 와. 차 부서지려고 그래, 차. 오! 자, 빛에 들어가면 애들이 없어지죠? 조명탄! 총! 이거 전원 끄면, 이거 전원이 꺼질 텐데? 꺼졌죠? 빨리 가야 돼, 빨리 가야 돼. 지금 이거 차가 고장나. 오! 오! 빨리. 오, 안 돼, 안 돼, 안 돼! 와호! 빨리 도망가. 에휴, 다행이다, 살았다. 겁나게 많네요. 응? 먹을 거 탄약하고 건전지. 건전지는 뭐. 오, 뭐야? 오셨어? 아유, 너 혼자가 아니야. 자, 조명탄. 오케이. 오, 아이씨, 맞았어.
빨리 재생 빨리 아유 또 맞았네. 야 건전지 있으니까 뭐. 일로 가란 소리 같아요. 어 리볼버. 또 애들 나오겠지? 이거 겁나게 많은데 이거 터트릴게. 빨리 재생 빨리 오케이. 어? 여기 저기도 먹을 거 있는 거 같은데? 아닌가? 고생이랑 고생은 다 하는구만. 왜 만나는 데를 변경해가지고 참. 여기 이것만 왜 이렇게 밝아 보이지? 팔로우 이쪽으로 가서 어 온 거다. 아 뭐가 뭔지 모르겠지만 예 뭔가 부디한 소리가 들렸어요. 문 열고 건전지 찍고 또 뭔가 많이 줬는데? 성광탄 3발 더 성광탄 11발 조명탄 15개 조명탄 15개 조명총탄. 아이 뭐야 이거. 애들이 나왔네요. 안녕. 피하고 어 피하는 게 아니다. 재장전 사각으로 오려고 하는 거야. 사각으로 옆으로 돌아서 그렇게 놔두지 않지. 내가 또 왔어. 오오오오 이건 네 명인데? 야 얘들아 잠깐만. 야 천천히 와봐. 나 뒤에 있는 애들 빨리 오고. 야 꽝 쟤야. 오! 좋아. 여기 뭐 있어요? 가던 길 계속 가자. 저 원고 있네. 저건 뭐야? 이거 왠지 우웅 할 거. 어 우웅 안 하네. 우웅 뿅 우웅 뿅 이거 오 보호포. 아 여기 아닌가? 아
뭐야 얘네들도. 자, 성타! 쟤는 빨리 하고요. 저걸 미끼로 먹으러 오면은 쟤네들이 나오나 보네. 어, 저 뭐야? 보온병 같은 게 있는데? 어. 커피 보온병? 주머니에서. 사건을 주머니에서 꺼내. 어, 먹을 거 되게 많은데요? 보급품을 굉장히 예, 잘 주네. 또 안 줄 때는 겁나게 안 주는 것 같더만. 액션 사건. 오, 더 많이 들어가요? 펌프 액션 사건. 더 좋은 걸로, 좋은 걸 얻은 거죠? 뒤로, 이 뒤로 가는 길이 있고, 앞으로 가는 길이 있고. 자, 성공탄! 아, 조명탄! 자, 불 켜고! 어, 내가 밝고, 내가 밝아서 아무것도 안 보여, 내가 밝아서! 어우, 내가 밝아서 아무것도 안 보여! 근데 이거 켜놓으면 엄청나게 빨리 그거 하긴 하네요. 이거 봐. 오! 오케이. 이거 먹을 거 있을 것 같아서. 왠지 먹을 거 있게 생기지 않았나? 아, 또 샷건 어떻게 쓰는지 어떻게 알고 샷건 탄약을 주네. 일로 가는 건가, 이렇게? 오! 안 보여, 안 보여! 걸렸나? 오! 어, 나 뭐야, 어디, 어디 같이, 나 뭐야, 왜 이래, 여기. 쟤네도 모르고, 나도 모르고. 걸렸어, 쟤네들. 오, 아니야, 아니야, 안 걸렸어. 어. 나물 이용한 전술이라니. 저기 불빛 보이는 저기로 가야 되는 것 같은데 왜 너무 많은데 애들이? 자, 피하고요. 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 뒤에 머리통만 보이면 어, 무조건 피해. 아이고 아이고 맞았다. 피하고요. 오! 오케이! 야, 하나 더!
자, 불 켜고. 오! 오, 피하고! 자, 성차! 우미! 어떻게든 살아남았어요. 위험했어요. 자, 피 채우고요. 살 것 같다. 빛이 생명의 그거야. 또 뭔데? The dark presence was moving ahead of me in the same direction I was going. A cold feeling settled itself in the pit of my stomach. Was it going for Alice? 3교대하면 암에 걸릴 수도 있어요. 3교대하면 암에 걸릴 수도 있대. 이거 뭐야 이거? 왜 이렇게 안 까지냐? 뭔데? 오! 오, 이게 뭔데 저렇게 안 까져? 상교대하면 암에 걸릴 수도 있어요. 상교대하면 암에 걸린대요. 근데 아, 저 저거구나. 아, 조명탄을 쓸 걸. 아, 성황탄을 쓸 걸. 엄마, 루아 가까이 와봐. 오, 아, 저 쓸데 없이. 아이야, 그냥 와 임마. 아유, 저거. 아유, 이 그래서 걸렸어, 걸렸어. 걸렸어요. 걸렸어, 걸렸어. 어. 빠져나왔네. 저 어둠만 까면은 빨리 못 움직이는 거 아니야? 어둠의 힘을 잃어버려서? 오케이. 빨리 못 움직이네. 이쪽으로 해서 먹을 거 있을 것 같은데 건전히 잡고요. 어, 불. 다 온 것 같은데 거의. 이 place was dead. A ghost town. Had been for decades, maybe a century. 어, 뭐야? 어. 차야, 차. 이번엔 차야. 오! 우메. 우메. 급작스러운 거. 못 올라가나? 가자. 아유. 잘 가고 있는 건가? 어, 먹을 거 있는 것 같은데? 건전지네요. 저기 원고. 어? 이쪽에서 못 찍네?
뭔가 불안하다. 그래. 그래, 안 오면은 니네가 어둠이 아니지. 비님 어서 오세요. 자, 피하고요. 아주 그냥 피하는 데 선수야. 도망다니는 데 선수고. 자, 피할 준비. 피하고, 아유, 아유! 야, 맞고서 터지고 피하는 게 어디냐? 오, 나한테 뭐 뭐야 옆에 뒤에 또 뭐 있어? 오, 야, 오, 저거 여기 뭐 먹을 거 있는 것 같은데? 여기 안에 있으면 안전한 것 같아요. 괜찮은가? 안전지 짓고요. 안전해. 야, 들어와봐. 들어보시지. 그 큰 등치로는 큰 등치로 못 들어올 걸. 됐어요. 하나 더 있을 텐데. 저거. 울려나? 오, 온다! 오! 오, 씨. 여기는 못 돌겠죠? 꽝이야! 힘들어. 따라따따 자, 근데 이거 어둠을 없애고 이렇게 맞는다는 거 발상도 참 재밌는 거 같아. 아, 또야. 이 돌을 돌. 이 돌을 방패막이 잡자. 오! 우와! 우와! 얘는 짙은 어둠이구나. 그래서 그냥은 안 되는구나. 강력한 빛을 쏴야지 없어지네. 오케이. 아, 또 있어. 쟤도 짙은 어둠인가? 짙은 어둠인 것 같은데? 쟤도 짙은 어둠이야. 이게 어둠 두 종류가 있네. 오, 점점 오고 있어요. 오려고. 오호. 꽝! 아, 참. 힘들어요. 건전지를 굉장히 많이 썼어. 살았다는 게 중요하죠. 건전지? 키인데? 무슨 키야? 뭐, 키를 얻었어요, 하나? 여기 키인가? 오, 빛이야, 빛. 오, 빛이야, 빛. 어? 조명탄 총탄이야. Anything outside of riding is a struggle. I feel ill. I managed to make my way downstairs. There's a shoebox filled with books and papers by Thomas Zane. It's very hard to focus, but I managed to read some of it. He's a poet, and a good one. He writes of muses and creators summoning fabulous things from a magic lake. Using his powers to shape the world of a realm of gods and dreams and demons, dark things that wait for a chance to slip through, wearing the flesh of men as disguise.
아, 토마스 제인이라는 애가 이 모든 걸 미리 만들어 놨다는 것 같은데? 그리고 제인이 만든 그 어둠의 괴물은 그 바바리 제거한테 붙고 그 바바리 제거가 나를 다시 토마스 제인처럼 만들려고 하는 것 같은데? I'll borrow these things for my story. They ring true. They fit. 그냥 생각하면 그냥 그런 것 같아요. 오, 사냥 라이플이다. 11발. 이게 파워가 더 셀 것 같아요. 저 또 뭐야? 어, 여기 올라가는 게 있네요. 거의 다 온 것 같아요. 아까부터 근데 거의 다 온 것 같아요. 거의 다 온 것 같아요 라는 말을 굉장히 많이 하지 않았나? 와놓고 거의 다 온 것 같아요. 거의 다 온 것 같아요. 이게 정말로 거의 다 온 것 같은데? 그 메시지 was full of spelling errors and insults. It was 철자 오류. 철자 오류. 야, 작가니까 그런 게 한눈에 보이겠죠? 여기에 보급품이 있다는데? 아, 저기 있네요. 근데 이것도 지금 뒤에 어둠의 괴물 같은 애들 나온 거 아니야? 조명탄 총. 근데 지금 진짜 거의 다 온 거 같지 않아? 길 이거 올라가는 길만 있는 거 보니까. 이번에는 쟤네들이냐? 일단 한 무리 없애죠. 저거부터 없애고 지나가죠. 자자자 지금이야 빨리 가. 오! 아, 나 지 어이없게. Birds. 새들. 야, 너무 급하게 달려가려고 그랬어. 저 뭐야? 울려다가 말아 왜? 하나는 죽이고 와야 될 것 같은데. 그냥 지나가 볼까? 아까 여기서 어 자꾸 오 이게 오 조심 오 조심. 뭐야 이거? 오, 이거 가야 되는 거 맞아? 이거 가야 되는 거 맞나? 길이 어디야? 아니, 공기도 안 좋은 탄광이. 이쪽인가? 어! 앨런! 이쪽에서 들린 것 같은데요? 이쪽에서 들린 것 같아요? 어 뭐야? Headache stabbed at my brain. 그런 거 아니에요?
어, 이쪽에서 들려요 지금. Alice? Alice! 빵이 브라더스님 어서 오세요. 지금 이쪽에서 들렸는데. 오! 깜짝이야. I'm losing it. I gotta get out of here. 어, 이거 원고 있다. 야, 이게 소리가 어디서 들리는지, 게임 안에서 어디서 들리는지, 이걸 참 이런 거 어떻게 하는 거지? 신기하단 말이야. 이거 방향을 알 수가 있잖아요. 이게 스피커는 앞에 있는데 뒤에서 소리가 들리는 것 같은 막 그런 거 있죠. 예, 와, 정말 음향 기술은 정말 신기한 것 같아. 응? 위로 올라가서 저기 이렇게 가는 것 같은데, 그죠? 오, 성능탄. 아, 조명탄. 성능탄이래. 조명탄. 세 개. 조명탄 세 발 줬다는 건 조명탄이 쓸 데가 있다는 소리죠, 이제. 정 나올 것 같은데? 자, 산 라이플하고 리볼버 탄약도 주고요. 나온다는 소리죠. 지금 나온다는 소리예요. 야! 오! 그죠? 나왔죠? 오! 오! 뒤! 오! 조명탄! 조명탄! 아, 감기가 걸렸나? 한 명 더 여기 있었는데? 자, 피하고요. 피하고요. 오! 피하고! 아, 피하려고 했는데! 쟤는 빨리. 아, 이쪽으로 가는 것 같아요. 야, 차 한번 거기 가기 힘들다. I'd have to make my way up this mine shaft in order to go on. Maybe the machinery could help me with that. 뭔가 퍼즐 같은 것 같은데? 퍼즐은 아니구나. 오, 좀 주세요. 퍼즐은 아니고 그냥 잘 떨어져요 되게. 아이고, 잘해야 돼. 그래서 뭐야, 이리로 가는 거 아니야? 아, 맞구나. 여기 있군요. 그러보니까 이게 후레시 그 빛으로 에너지가 채워지잖아요? 그죠? 그렇다는 건 후레시를 자기한테 비추면 에너지가 차지 않을까?
엉뚱한 생각? 에너지가 닳으면 후레쉬를 자기한테 하면은 아니 뭐 그냥 게임상에는 뭐 어쩔 수 없는데 못하는데 그렇게 당연히 그냥 말이 그렇다고요. 그냥 엉뚱한 상상 좀 해봤어. 야, 이 책만 썼는데도 위로 올라가야겠죠? 전망대면 맨 위에 있는 걸 테니까. 어? 조명탄? 어, 여기 아닌가? 여기 아닌데? 네비가 가르치는 건 여기가 아니에요. 어, 이쪽이야, 이쪽. 네비가 가르치는 데는 이쪽이야, 지금. 또 왔어요. 뭐야? 최소 저런 거 보면 뭐라고 하더라? 좀 Oh great. Another cable car. Just great. 아, 왠지 까마귀 때의 습격을 지대로 받을 것 같은 까마귀 때의 습격을 잘 봐야 돼요. 지금 주변을 오 오 사방으로 자 빛 비추면은 가까이 안 와 오다가 봐라 잘해야 돼요 오 오 야 끊어지겠다 케이블카 오 끊어지겠다 좀 불안해요 오오 야야야 안돼 오 아니야 옆으로 피해 저거 떨어진다 오 안 떨어진다 어 빵 재생전해 주고 아니 거의 다 온 것 같은데 아니, 뭐야 이건 또 아니 내 앞길을 왜 이렇게 가로막는 게 많어 그래봤자 그냥 돌아오면 되잖아 자, 건전지 원래 이쪽으로 왔어야 되는데 여기도 심상치가 않아요 지금 심상치가 않아요 애들이 나올 것 같은 어 라이플 타냐 심상치가 않아요 조명탄 쓸 준비를 해야 될 것 같아 손 올려놓고 일단 한쪽으로 몰아야 돼요. 어쨌든 오!
지금 양 그 막 이렇게 시야에 없으면 안 되기 때문에. 오 옆으로 옆으로 오지 마. 너 엄마 피하고. 야 쟤도 한 방이야? 라이플 정말 세네. 쟤까지 한 방이면. 어? 지금 뭐라고 적혀있는거야? 콜드론 호수 8번째로 깊은 콜드론 호수 칼데라호. 칼데라호 과학시간에 배웠던 것 같은데? 기억이 안난다. 야 이 또 이거 또 영화에서 이게 또 끊어서고 밑으로 또 끊어진 다음에 밑으로 매달리고 이거 슬금슬금 타고 올라오는 그런 지금 예상이 지금 되고 있는데. 아니구나. 아이고 오 아이고 오 뭐야 오 뒤에 오 뒤에는 그거였어. 그 자식이었어. 덩치 큰 놈이었어. 야 이러면 안되지? 뒤에는 덩치 큰 놈이었어요. 뒤에부터 앞에를 빨리 죽이고 뒤에를 가야되나? 쟤도 이제 다 던졌나? 들고 있는 거? 아이고 안 던졌네 다. 너 옆으로 오려고 그러지? 내가 다 알아 봤어 임마. 오오오 저기라고요? 오 뭐야 아 깜짝 놀랐네. 저거 맞은 줄 알고. 자자자 또 달려. 피하고요. 아유 몇 번이나 달리는 거야. 자 피하고. 오 피하고 오 빨리 오 아 라이플 이게 잘 써야 되는데. 어? 저 먹을 거 있어요? 여기 있다는데? 거의 왔나? 오 이쪽으로 볼까요? 아 이제 거의 다 온 것 같아. 말을 못하겠어. 아 내가 거의 다 온 것 같아가 지금 한 거의 한 30-40분 전부터 계속 거의 다 온 것 같아 말을 막 남발한 것 같은데. 개뿔 다 오기는. 쓸데없는. 네 저렇게 해놨네 쓸데없이. 이건 또 어디야? 여기 들어가야 돼 또? 뭐야 I miss you Tom CWTZ Tom 제거야? 제거는 아닌 것 같고. You talk to me on TV. TV로 나한테 말을 하려고?
자, 나가. 이 뭐야 이거? 이거 보여주려고 있는 건가? 아, 여기 올라가는 길이 있군요. 아, 토마스 제인. 제인이 제이가 아니라 제트구나. 조명탄도 20발이 한 개네. 오. 왠지 무너질 것 같은 기분인데? 이게 지금 폴리곤이 여기가 지금 다 이렇게 끊어져 있거든요? 오! 아, 그럴 것 같았어! 야, 이건! 야. 일단 찍고 올라가 올라가. 하나 더. 어? 야 집어 오지마. 오! 위에도 있어! 오! 점프! 쟤는 여기 못 오나? 자, 다 모이면 성공탄으로. 이제 다 저쪽에 모여 있는 것 같은데 지금. 아, 이 정도? 아유, 아야, 저기까지 안 가. 이리 와봐. 우와. 꽝. 우와, 대박이었다 이번에. 대박 대박. 아유 시원하네 그냥. See Cauldron Lake. I think I found the spot where the island and the cabin had been. There was a light near it. It had to be a boat. 보트가 틀림없대. 야, 근데 미러피크는 아직도 멀었나? I had to get there fast. I dreaded what I would find. 거의 다 왔대요. 내가 말한 게 아니라 얘가 말한 거야. Hey, I'm here. I'm coming. We don't know where she is. She's probably drowned. We just said we had her to make a call. 우와! 얘는 못, 얘, 저 성광탄 때문에 얘는 못 건드리나 보다. 성광탄 때문에. 우와! 또 물에 빠졌어. 또 기억 잃고. 야. 이렇게 이번 에피소드가 끝나는군요. 야, 다음엔 어떻게 되려나? 에피소드 3 끝. 야.
이런 식으로 끝나는군요. 에피소드 3. 자, 다음 에피소드 4에서 계속 가보도록 하죠.